절개 굳은 춘향이 나하고 친척이란 말이야 그리고 효성이 지극한 심청이도 나하고 친척이란 말이야 뭐 자네하고 친척이라고? 그리고 심장사 림껍정도 나하고 친척이라고 자네 정방정맞게 놀면 림껍정 부대에다가 전화를 지겠네 림껍정은 우리 증조부의 팔촌 형님이라고 여보게 오해하지 말게 내가 말하는 노래는 아름답고 명랑한 우리 민족이 노래입세 그럼 진짜 그렇다고 말할 것이지 이거 명절이 돌아오니까 별로 춘향 누님과 심청 누님이 생각이 나서 그러는 거야 우리 민족이 노래는 사철 들어도 듣기 좋아 상력스러워하지 않나 자네 보니 이제 보니 입이 참새 입처럼 뽀죽한 게 곰을 잘 뽑겠네 그려 자네는 입이 대구 입처럼 넙죽해서 점을 잘 넘기겠네 그려 그럼 우리 둘이 누가 노래 더 잘 뽑아 넘길래 시합을 해볼까? 좋네 이어되길세 아 글쎄 그 두만강 물결처럼 줄기차게 이어된다 그 말이 아냐 음 그렇네 그런데 한 가지 적은 있네 무슨 적은 말이야 밤하면 밤노래 꽃하면 꽃노래 산하면 산노래 강하면 강노래일세 알만한가 알고도 남음이 있지 그런데 이보라고 그 외마디라도 일없는가 외마디 외마디 명창이라고 가슴을 떠올릴 거네 옳지 그럼 내일은 설날이라 기쁨으로 들끓는 금음날 밤에 밤자붙은 노래부터 시작하는 것이 어때 빨리 입을 열게 하늘엔 천만 개 진주 뿌리고 우리는 광장에서 춤을 춘다네 자네 시작부터 엉터리네 거기 언니 밤자가 하나로 더 있나 어? 바? 바? 아 아아 텔레비전 앞에 모여앉아 이 밤을 즐기는 사람들이여 별들이 저우는 깊은 밤에도 꺼질 줄 모르는 밝은 저 불빛 달도 없는 야밤에 자동차 달린다 자동차 달리다가 문득 세우고 빵빵빵 여기가 어딘가 물었더니 예 여기는 봄노래 넘치는 아름다운 병강도시 영길입니다 누가 노래를 하라 그랬지 자네를 맘대로 말을 집어넣으라 그랬어? 여대기가 아닌가 이거? 예? 아 이거 어만간에 그랬네 한번만 용서한다고 손에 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 아름다워라 이 내 맘 끄는 황홀한 이 밤이여 하하하하 합작이 잘 들리네 여보게 우리 생활은 말 그대로 정말 꽃과 같단 말이야 아 그렇고 말고 따사란 당이 햇살 아래 봄꽃처럼 떨기떨기 피어난단 말이네 난 그럼 행복이 꽃을 가꾸겠네 좋네 마음의 꽃도 행복이 꽃도 아름답게 갖고 가네 난 사랑인 꽃을 가꾸겠네 해당화 붉은 꽃이라 겁네 해당화 붉은 꽃이라 겁네 곱게 핀 함박꽃 꽃이야 곱다면 얼마나 거울야 일 잘하는 우리님 제일 너 겁더라 하하하하 봄이면 민들레 꽃 노랗게 피는 꽃을 사세요 꽃을 사 사랑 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 진달래 꽃 꺾어서 꽃집을 짓거여 우리의 머리빨 백발이면 어떻소 호호 백발 할미꽃도 봄에 피는 꽃이라 하하하하 이제 꽃하령은 그만 춤하고 시원한 강으로 찾아가는 것이었대 강? 응 천리 해랑강 사이 두고 풍명가 우울한 잔대 안노깡 이천리에 땜목이 흐른다 모들 강변의 봄바들 한강수야 깊고나 옅은 모래 수상선 타고서 에루 앞에 놀이 가자 한다 가기는 어디로 가 가기는 산으로 가겠네 창백산에서는 꽃자슴이 뿔을 젓고 아 모하산에서는 사겁의 향기 품으니 산마다 봉이마다 새옷단장 하여 산에 바빠 놓고 선선을 쓰는 건 그리야 아가씨 잔말 말고 날 따라 산으로 올라오란 말야 산에가 오른데 내라고 못 오를까 아가씨 빨리 오르란 말야 마반산 높은 봉에 아침에 속고 큰강산 1만 2천 봉마다 기야미여 한라산 높고 높아 송했나 울산의 밤나무 그늘 산도 깊다 콜도 깊다 신고산에 우르릉 화물차 떠나는 소리에 아이고 숨차라 나 이제 산을 떠나야겠네 떠나긴 어디로 떠낸단 말인가 시원한 강으로 가겠네 난 산으로 가겠네 난 강으로 가겠네 나는 산으로 가 난 산으로 가 난 경결이 산으로 가 이거 난 경결이 강으로 가 그럼 우리 둘이 어디든지 가지 말고 이 자리에 서서 산과 강이 함께 오는 노래를 부르다고 그게 찬성이라고 빠라반빵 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 실버들 비껴선 금수강에 명월산도 솟았구나 밝은 달걸리여 빛기였나 우리 맑아 빛기였다네 아 맑고 맑은 내 고향에 금수강은 명월삼 기슭은 감도라 흐르네 감도라 흐르네 산 좋고 물 맑은 우리 염변엔 가나우나 끝없는 명랑한 노래 새생활 꽃피는 복받은 살림엔 부를수록 흥겨운 기쁨의 노래 넘치네 나라가 부강하고 행복이 주렁질 희망찬 미래엔 아름다운 새 노래 더 많아지겠으니 생각만 해도 가슴 벅차고 생각만 해도 춤 노래 절로 나네 활짝 펼쳐진 7차 오게는 괴기 웅미로운 설계도구에 명랑한 우리 노래 순호와 가슴 고맙습니다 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 아멘